ప్రభుజీ ఇది లైవ్ ఒకసారి పెడతారు ప్రభుజీ ప్లీజ్. ఎస్ ప్రభుజీ పెట్టేసాను ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి చరణాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు కూడా నన్ను పెద్ద మనసుతో ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారో నేను ఎంత మేరాన పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్నిలితం येन తస్మై శ్రీ గురువే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపకదామహం దదాతి సుపదాంతికం. हे कृष्ण करुणा सिंधु दीनबंधु जगतपति गोपेश गोपिका कांत राधा कांत नमस्ते तप्त कंचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिय. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमती जयपताका स्वामिनिति नमो चारुपदाय निताय गौरकथादाय नगरग्रामतारिणि नमः. ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमती भक्तिवेदांत स्वामिनिति नमस्ते सरस्वती गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात देश ताली श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवस आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ग्रंथराज श्रीमद् भागवतम की जय हो. నాలుగవ స్కందం 9వ అధ్యాయం 53వ శ్లోకం. The creation of the fourth order, Dhruv Maharaj returns home. 9వ అధ్యాయం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్ నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి న ఇష్ఠికి కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. ఫస్ట్ శ్లోకాలు చదివేద్దాము, దాని తర్వాత మిగతాది మీరు చదువుతూ రావచ్చు. లాల్యమానం జైనైరేవం లాల్యమానం జనైరేవం ధ్రువం సంభ్రాంతరం నృపః ధ్రువం సంభ్రాంతరం నృపః ఆరోప్య కరిణీం హృష్టః స్తూయమానో విశత్పురం నెక్స్ట్ శ్లోకం కూడా చదివేస్తాను. తత్ర తత్రోపసంక్లుప్త
तैर् तत्र तत्रोपसंक्लिप्तैः सतत्र तत्रोपसंक्लिप्तैः सन्मकारतोरणै रसङ्करतरो तोरणैः लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः पूगपोतैश्च तद्विधैः ఓకే, ఈ 2 శ్లోకాలు మీరు ఎవరైనా మీరు రిపీట్. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, హరే కృష్ణ. చాముండేశ్వరి మాతాజీ 53వ శ్లోకం చదవండి. హరే కృష్ణ ప్రభు. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరణీం హృష్టః స్తూయమానో విషత్పురం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరిణీం హృష్టః స్తూయమానో విషత్పురం. హరే కృష్ణ ప్రభు. బాలసరస్వతి మాతాజీ, కోటేశ్వరి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతదే. లాలమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోగ్యకరిణీం హృష్టః స్తూయమానో విషత్పురం. హరే కృష్ణ మాతాజీ. ప్రభుజీ. హరే కృష్ణ మాతాజీ. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరిణిం హృష్టః స్తూయమానో విసత్పరం. హరే కృష్ణ మాతాజీ. పర్లాదేవి మాతాజీ, విశాలవతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరిణీం హృష్టః స్తూయమానో విషత్పురం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరిణీం హృష్టః స్తూయమానో విసత్పురం. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. భక్తవత్సల మురారిదాస్ ప్రభుజీ, బాపిరెడ్డి ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. లాల్యమానం జనైరేవం ధ్రువం సభ్రాంతరం నృపః ఆరోప్య కరణీం హృష్టః స్తూయమానో విసత్పురం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామం. లాల్యమానం జనైరేవం ధ్రువం సభ్రాతరం నృపః ఆరోప్య కరణీం హృష్టః స్తూయమానో విసత్పురం. ప్రభుజీ అర్థాలు అనువాదం చెప్పించేయండి ప్రభుజీ. లాల్యమానం ఆ విధముగా కీర్తింపబడి, లాల్యమానం ఆ విధంగా కీర్తించబడి, జనై జనులచే, జనులచే ఏవం ఆ విధముగా, ధ్రువం ధ్రువుడు, సభ్రాతరం సోదరులతో పాటు, నృపః రాజు, ఆరోప్య అధిరోహింప చేసి,
ఆరోగ్య అధిరోహింపజేసి కరణీం ఆడయేనుగుపై ఆడయేనుగుపై కృష్ణ ఆ రీతి ముదమంది తూయమాన మరియు ఆ రీతి స్తుతింపబడి అవిశత్ మరలెను పురమునకు మైత్రేయుడు ఇట్లు పలికెను విదురా ఆ విధముగా ఎల్లరూ ధ్రువుని స్తుతించగా ఉత్తానపాదుడు మిక్కిలి ముదమందెను పిదప ధ్రువుని అతని సోదరుని ఒక గజేంద్రముపై అధిరోహింపజేసి పురమునకు వెడలగా అన్ని తరగతుల వారు రాజును కీర్తించిరి. హరే కృష్ణ మాతాజీ ప్రభుజీ. ఇంతకు ముందు చదివిన వాళ్ళు కాకుండా మిగతా వాళ్ళంతా కూడా హ్యాండ్స్ రైజ్ చేయండి. రామకృష్ణ ప్రభుజీ మీరు వీలైతుందా శ్లోకం చదువుతారా? హరే కృష్ణ మాతాజీ. తత్ర తత్రోపసంక్లిప్తైః లసన్మకరతోరణైః సౌవృందై కదలి స్తంభైః పూగపోతైశ్చ తద్విధైః. హరే కృష్ణ మాతాజీ. తత్ర తత్రోపసంక్లిప్తైః లసన్మకరతోరణైః సౌవృందై కదలి స్తంభైః పూగపోతైశ్చ తద్విధైః. అందరూ హ్యాండ్స్ రైజ్ చేయండి. బృందా మాతాజీ. హరే కృష్ణ. జై శ్రీల ప్రభుపాద. తత్ర తత్రోపసంక్లిప్తైః లసన్మకరతోరణైః సవృందై కదలి స్తంభైః పూగపోతైశ్చ తద్విధైః. హరే కృష్ణ. గిరిజా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. తత్ర తత్రోపసంక్లిప్తైః లసన్మకరతోరణైః సవృందై కదలి స్తంభైః పూగపోతైశ్చ తద్విధైః. హరే కృష్ణ. హ్యాండ్స్ రైజ్ చేస్తారా భక్తులు? ముందు చదవని వాళ్ళు కాకపోయినా ఇప్పుడు వాళ్ళు కూడా చేసేయండి. హరే కృష్ణ. ఓకే మాతాజీ. మీనింగ్స్ చెప్పించండి. నీరజ మాతాజీ చెప్పించేసండి మీనింగ్స్ అనువాదం చేసేయండి. వసంత మాతాజీ. హరే కృష్ణ. శ్లోకం చదవండి. మీరు చెప్పిస్తారు మాతాజీ. వసంత మాతాజీ శ్లోకం చదవండి. తత్ర తత్రోపసంక్లిప్తైః లసన్మకరోదరణైః సవృందైః కదలి స్తంభైః పూగపోతైశ్చ తద్విధైః. నీరజ మాతాజీ అర్థాలు అనువాదం చెప్పండి. హరే కృష్ణ. తత్ర తత్ర అచ్చట ఉపసంక్లిప్తైః అమర్చబడెను లసత్ దేదీప్యమానమగు మకరాకృతి గల తోరణైః తోరణములు ఫలపుష్పభరితమగు కదలి అరటి చెట్లు స్తంభైః స్తంభములతో పూగపోతైః చిన్న పోక మొక్కలు చ కూడా తద్విధైః ఆ విధమైన అనువాదము. నగరమంతయు
నగరమంతయు ఫల పుష్పభరితమగు ఫలపుష్పభరితమగు కదలీ వృక్షములతో అలంకరింపబడెను. పోక మొక్కలు అచ్చటచ్చట కానవచ్చెను. పెక్కు మకర తోరణములు కూడా అమర్చబడెను. హరే కృష్ణ మాతాజీ. భాష్యం ఎవరికన్నా ఇస్తారా? ఇస్తాను. ధన్యవాదాలు. హరే కృష్ణ. భాష్యం బృంద మాతాజీ భాష్యం చదివేయండి. శిల ప్రభుపాద్కి జై. భాష్యం బై శిల ప్రభుపాద్కి జై. పచ్చని హరే కృష్ణ. పచ్చని తాటాకులు, కొబ్బరి మట్టలు, పోక చెట్టు మట్టలు, అరిటాకులతోనూ మరియు పండ్లు, పూలు, ఆకులతోనూ అలంకరణలు కావించబడేది శుభకార్యములు భారతదేశం నందు అత్యంత ప్రాచీనమైనవి. ధ్రువునికి స్వాగతం పలుకుటకై ఉత్తానపాద మహారాజు అటువంటి ఒక గొప్ప ఏర్పాటును కావించెను. పురజనులందరూ దాని యందు అత్యంత ఉత్సాహంతో పాల్గొనిరి. హరే కృష్ణ. శిల ప్రభుపాద్కి జై. కృష్ణ ప్రభుజీ ఇంకో శ్లోకం చెప్తారా ప్రభుజీ? మాతాజీ. యాభై 55వ శ్లోకం. చూత పల్లవ వాసస్రన్ చూత పల్లవ వాసస్రన్ ముక్తాదాం విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః ఇప్పుడు చదవచ్చు మాతాజీ. హరే కృష్ణ. మాతాజీ చంద్రావతి మాతాజీ మీరు చదివేయండి. ఇంకెవరైనా చదవాలనుకుంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. చూత పల్లవ వాసస్ర ముక్తాదామ విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః. బృందా మాతాజీ, చాముండేశ్వరి మాతాజీ హరే కృష్ణ. హరే కృష్ణ. చూత పల్లవ వాసస్రన్ ముక్తాదామ విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః. హరే కృష్ణ. హరే కృష్ణ ప్రభు. చూత పల్లవ వాసస్రం ముక్తాదామ విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః. హరే కృష్ణ ప్రభు. శ్రీదీప మాతాజీ, నాగరత్నం మాతాజీ హరే కృష్ణ. హరే కృష్ణ. చూత పల్లవ వాసస్ర ముక్తాదామ విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. చూత పల్లవ వాసస్రం ముక్తాదామ విలంబిభిః ఉపస్కృతం ప్రతిద్వారం అపాం కుంభై సదీపకైః. హరే కృష్ణ. చంద్రావతి మాతాజీ మీరు మీనింగ్స్ అనువాదం చెప్పించేయండి. మిగిలిన వాళ్ళు నెక్స్ట్ వచ్చి బాలసరస్వతి మాతాజీకి చదివేకి అవకాశం ఇద్దాం. చదవండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చూత పల్లవ
मुक्ताधाभिर्विलम्बिः उपस्फुटं प्रतिद्वारम् आपं कुम्भैः सदैकैः సూత పల్లవ మామిడాకులతో సూత సూత పల్లవ పల్లవ మామిడాకులతో వాసః వస్త్రము వాసః వస్త్రము స్రక్ పూమాలలు పూమాలలు ముక్తాదామ ముత్యాల హారములు ముక్తాదామ ముత్యాల హారములు విలంబిభిః వేలాడుచున్న విలంబిభిః వేలాడుచున్న ఉపస్కృతం అలంకరింపబడెను అలంకరింపబడెను ప్రతిద్వారం ప్రతి ద్వారము చెంతను ప్రతి ద్వారము చెంతను అపాం నీటితో నిండిన నీటితో నిండిన కుంభైః కలశములు కలశములు సదీపకైః దీపములతో పాటు దీపములతో పాటు ప్రకాశ్ల ప్రభుజీ అనువాదం చెప్పించండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామ్స్. పలు రంగుల వస్త్రములతోనూ హారములతోనూ పూమాలలతోనూ మామిడాకులతోనూ అలంకృతమైన జలపూర్ణ కలశములు దీపములతో పాటుగా ప్రతి ద్వారము చెంతను ఉంచబడెను. హరే కృష్ణ. ధన్యవాదాలు. జై శ్రీ ప్రభుపాద. 56వ శ్లోకం కూడా చదివేద్దాం. ఓకే ప్రభుజీ. ప్రాకారైర్గోపురాగారైః చాతకుంభపరిచ్ఛదైః సర్వలోకకృతం శ్రీమన్ సర్వలోకం కృత శ్రీమద్ విమానశిఖరద్యుభిః హరే కృష్ణ. ఎవరైనా చదవచ్చు. హరే కృష్ణ. ఇంతకు ముందు 3 శ్లోకాలు చదవని వాళ్ళు ఎవరైనా ముగ్గురు ఆన్సర్ ఇచ్చేయచ్చు. కిషన్ ప్రభుజీ. హరే కృష్ణ. రైర్గోపురాగారైః శాంతకుంభపరిచ్ఛేदैः సర్వతోలంకృతం శ్రీమద్విమానశిఖరజ్జుభిः. హరే కృష్ణ. ధన్యవాదాలు. భవానీ మాతాజీ, మందిభాషన్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రాకారైర్గోపురాగారైః శాతకుంభపరిచ్ఛదైః సర్వతోలంకృతం శ్రీమద్ విమానశిఖరద్యుభిః. హరే కృష్ణ. మందిభాషన్ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రాకురారైః గోపురాగారైః శాతకుంభపరిచ్ఛదైః సర్వతోలంకృతం శ్రీమద్ విమానశిఖరద్యుభిః.
చెప్పిస్తున్నారు ప్రకాశ్ ప్రభుజీ హరే చదవండి. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ. ప్రాకారైర్గోపురారా పురాగారైః శతకుంభపరిచ్ఛదైః సర్వతోలంకృతం శ్రీమద్ విమానశిఖరద్యుభిః. ధన్యవాదాలు మాత. హరే కృష్ణ. శ్రీనివాస్ సేవికా మాతాజీ హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. ప్రాకారైర్గోపురాగారైః శాంతః కుంభపరిచ్ఛదైః సర్వతోలంకృతం శ్రీమద్ విమానశిఖరద్యుభిః. మీరు అద్దాల అనువాదం చెప్పించేయండి. విశాలమూర్తి మాతాజీ మీరు భాష్యం ఉంటే చదువుదురు. హరే కృష్ణ. ఉందిలేండి. ప్రహరి గోడలు, పురద్వారములు, భవంతులతోను, శాంత కుంభ స్వర్ణమయమగు పరిచ్ఛదై అలంకారములచే పర్వత అన్ని వైపులా అలంకృతం తీర్చిదిద్దబడెను. శ్రీమత్ విలువైనవి సుందరమైనవి విమాన అభిమానములు శిఖరములు మెరియుచు పట్టణమునందు టెక్కు భవంతులు పూర్వద్వారములు ప్రాకారములు కలవు. అవి అది వరకే బహు సుందరముగా నుండెను. అవన్నీ ఆ సందర్భమున స్వర్ణమయమగు అలంకారములచే తీర్చిదిద్దబడెను. పురమందిర శిఖరములు పురము పైన ఎగిరేడి సుందరమగు విమానముల శిఖరములు విమానముగా వెలుగొందెను. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. భాష్యముపై శ్రీల ప్రభుపాదకి చే ఇతడి కావింపబడిన విమానాల ప్రస్తావనను గుర్చి శ్రీమద్ విజయధ్వజ తీర్థులు వివరించినది ఏమనగా, ధ్రువుడు తండ్రి నగరము తిరిగి వచ్చినప్పుడు అతన్ని ఆశీర్వదించుటకు ఉన్నత లోకము నుండి దేవతలు కూడా తమ విమానములందు అరుదించిరి. పురమందరి శిఖరములు మరియు విమానాగ్రహ భాగములు స్వర్ణమయములకు అలంకారముచే తీర్చిదిద్దబడినయు సూర్యకాంతి ప్రతిబింబించి అవి మెరిచుండనయు ఈ శ్లోకమును బట్టి గోచరించుచున్నది. దీనిని బట్టి ధ్రువుని కాలమునకు నేటి కాలమునకు భేదమును మనము గమనింపవచ్చును. ఆ కాలంలో విమానములు స్వర్ణమయం కాగా ప్రస్తుతం విమానములు అల్యూమినియంతో తయారు చేయబడుతున్నవి. ధ్రువుని కాలం నాటి వైభవమునకు ఐశ్వర్యమునకు నేటి కాలపు దారిద్ర్యమునకు ఇది సూచన వంటిది. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. శిల ప్రభుపాద్. సో ఇప్పుడు 53కి వెళ్దాం. ఓకే. సో ఇప్పటిదాకా వాళ్ళు వెళ్ళి ఆ అడవి నుంచి ఇతన్ని ధ్రువ మహారాజ్ని ఎవరైతే సాక్షాత్ భగవంతుడు
ప్రభుజీ మీ వాయిస్ రావట్లేదు. ప్రభుజీ. ఉంది మాతాజీ, నెట్వర్క్ ఇష్యూ అనుకుంటా, జాయిన్ అవుతాం. హరే కృష్ణ. సారీ, డిస్కనెక్ట్ అయిపోయింది మధ్యలో. ఓకే, సో హరే కృష్ణ, నా వాయిస్ వినిపిస్తుంది కదా? వినిపిస్తుంది ప్రభుజీ. సో సర్వగుణ సంపన్నులు అవుతారు ఎవరైతే భగవద్భక్తిలో ఉంటారో. వారికి ఇంకే రకమైన వారు దీనికి కట్టుబాట్లతోనే కూడా వారు ఉండరు. సో 6 రకాల వారికి మామూలుగానే జనాలందరూ కూడా, ప్రతి ఒక్కరం మనందరం కూడా రుణపడి ఉన్నాం. సో కాకపోతే ఎవరైతే భక్తి మార్గంలోకి వస్తారో వారు ఫైనల్ ఇది చేరుకున్నట్టుగా, వారి జీవిత గమ్యాన్ని వారు చేరుకున్నట్టుగా, అంటే గమ్యంకి వారు ఆ మార్గంలోని వెళ్తున్నవారు. సో మనం భగవద్గీత ఒకవేళ చూసినట్లయితే ప్రతి దగ్గర కూడా భక్తునికి చాలా వాల్యూ ఇచ్చున్నారు. సో ఒక భక్తుడు ఒకవేళ పాపం చేసినా సరే కూడా, అంటే భక్తులు సర్వసాధారణంగా పాపం చేయరు, కానీ ఏదైనా ఒక పాపము వాళ్ళు చేశారు అని అంటే ఇతరులకు అది క్షోభ కలిగించే అలాంటిది కాదు, తనకి తానే క్షోభ పెట్టుకునే లాంటిది ఏదైనా ఒక చిన్న పాపం చేయొచ్చేమో. అందుకోసమనే భగవద్గీతలోను కూడా అపిచేత్ సుదురాచారం అని అన్నారు. సుదురాచారం అని ఎందుకంటారు? దురాచారులను అసలు మామూలుగా సు అనేది వర్డ్ రాదు. చెడు ఆచరణ చేసేవారు ఎప్పటికైనా చెడే ఉంటుంది. దాంట్లో సు ఎక్కడి నుంచి వస్తుంది? ఇది ద్వంద్వం. ఇది ఒక పాజిటివ్ ఉంది, ఒక నెగిటివ్ ఉంది. సో ఉంటే మంచి వాళ్ళు ఉండాలి, లేదంటే చెడు వాళ్ళు ఉండాలి. కానీ సుదురాచారం ఏంటి అంటే భగవద్గీతలో చెప్పుకున్నారు, వారు ఇతరులకు ఎవరికి కూడా ఇబ్బంది కలిగించే అలాంటిది చేయరు. కాకపోతే కొన్ని అటువంటివి ఉంటాయి ఏదైతే ఫాలో అవ్వకూడదు. సో అటువంటివి కూడా ఒకవేళ వాళ్ళలోని ఏదైనా లక్షణాలు ఉన్నాయి అని అంటే భక్తుల్లోని, అది కూడా కాలక్రమేణా అది తొలగిపోతుంది. ఎందుకు అని అంటే భక్తి అనేది వారికి డైరెక్షన్, ఒక మార్గదర్శనం. సో ఇది ఒకసారి వచ్చింది అని అంటే ఎవరికైనా, వారు అన్ని మంచి గుణాలు, సర్వగుణ సంపన్నులే అయి ఉంటారు. వారు మళ్ళీ చెడు దారిలోకి వెళ్ళే అవకాశం లేదు. ఇది ఒక డివోటీకి ఉండే లక్షణం. సో భగవద్గీతలోని ప్రతి దగ్గర కూడా భక్తుడిని కీర్తిస్తూనే ఉన్నారు. అండ్ శ్రీమద్ భాగవతం దాని యొక్క నిదర్శనం. సో ఇక్కడ
ప్రహ్లాద్ మహారాజ్ ఇది ధ్రువ్ మహారాజ్ అతను ఇంతకుముందు కేవలం రెస్పెక్ట్ ఇవ్వబడుతున్నది ఎందుకు కోసం అని అంటే తన పురవాసుల వల్ల, జస్ట్ అతను ఒక రాజకుమారుడు కాబట్టి, అంతేగాని అతనికంటూ స్పెషల్గా ఒక రికగ్నిషన్ లాగా ఉండేది కాదు. బట్ ఇప్పుడు ఎప్పుడైతే అతను భక్తిలోని అంత అగ్రగామి అయ్యారో, అంత గొప్ప భక్తుడైపోయారో, సో మచ్ సో దట్ భగవంతుడే సాక్షాత్ వచ్చి అతనికి ఆశీర్వదించారు. సో అంటే ఎంత గొప్ప భక్తులై ఉంటే గాని భగవంతుడే వచ్చి వారిని కైంకర్యం చూపించలేదో ఆలోచించండి. అంత గొప్ప భక్తుడు వారికంటే ముందు వారి కీర్తి అనేది వ్యాపించిపోతుంది. సో అంత గొప్ప పేరు వచ్చింది. అండ్ అట్ ది సేమ్ టైం మీరు ఉత్తానపాద మహారాజ్ గురించి ఇక్కడ చూసినట్లయితే శ్రీమద్ భాగవతంలోని, సరే ధ్రువ మహారాజ్ అంటే భక్తి చేశారు, అందుకోసం అతని పేరు వచ్చింది. కానీ ఉత్తానపాద మహారాజ్ అతనేం చేశారు అంటే, అతను ఒక నార్మల్ పర్సన్ కాదు. అతని చర్చ శ్రీమద్ భాగవతంలోని మాటిమాటికి వస్తుంది అని అంటే దాని అర్థం ఏంటి అని అంటే అతను ఒక నార్మల్ వ్యక్తి అయితే కాదు, ఆయన ఒక రాజఋషి. సో రాజఋషి అని అంటే, రాజఋషి అంటే ఎవరు? భగవద్గీతలో కూడా దాని గురించి చెప్పున్నారు. రాజఋషి అంటే రాజుగా ఉంటూ కూడా, వైభోగాలతో ఉంటూ కూడా వైరాగ్యంతో భక్తితోటి ఉన్నవాళ్ళు. పర్ఫెక్ట్ గా చెప్పారు మాతాజీ. జనక మహారాజు వారందరూ కూడా, ఈవెన్ ఇతను కూడా దశరథ మహారాజు, సో వారందరూ కూడా, సో అందరూ ఇంచుమించు ఎవరెవరైతే చెడు ఆచరణలు చేయని వారు ఉన్నారో వారందరూ కూడా, ఈవెన్ పాండురాజు, వారందరూ కూడా ఈ రాజఋషులే. ఎందుకు అని అంటే వారు కేవలం పేరు కోసం అనేసని ఒక రాజులు, కానీ వారు భక్తి మార్గంలోనే ఉండేవారు. వారి తర్వాత రాబోయే వారి పిల్లలకందరికీ కూడా భగవద్గీతని నేర్పించారు. సో ఇన్ఫాక్ట్ శ్రీ రామాయణంలో కూడా మనకి చూసినట్లయితే రామరాజ్యం, శ్రీరామరాజ్యం అని చెప్పని అంటూ ఉంటారు. కానీ శ్రీరామచంద్ర ప్రభువు కూడా భగవద్గీతని నేర్చుకున్నారు, నేర్పించారు, దాన్ని పాటించేవారు. ప్రూఫ్ ఏమైనా ఉందా శ్రీరామచంద్ర ప్రభువు కూడా భగవద్గీతని పాటించేవారు అని? విన్నారు, దాన్ని ఆచరించేవారు అని చెప్పని ఏమైనా ప్రూఫ్ ఉందా? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. కృష్ణ భగవానుడు మనకి అంటే అంతకుముందే నేను సూర్య భగవానుడికి చెప్పాను అని చెప్తారు కదా ప్రభు. సూర్య భగవాన్ వంశంలో భగవద్గీతలోనే ఉంది. ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషయో విదుః సకాలే తేన మహత్తా యోగో నష్టః పరంతప. దాని తర్వాత ఇది వివస్వాన్ మనువిప్రాహ మనుర్విక్ష్వాకమబ్రవీత్. సో ఇక్ష్వాక మహారాజుకి మను చెప్పారు. అండ్ ఈ రకంగా అది రాజ ఋషులు మరియు గురువుల నుంచి శిష్యుల ద్వారా ఈ రకంగా అంతా కూడా పరంపరలోని వచ్చేది అని అన్నారు. ఇక్ష్వాకు మహారాజు ఎవరు? సో శ్రీరామచంద్ర ప్రభుని ఇక్ష్వాకు కుల తిలక అని అంటారు. ఇక్ష్వాకు మహారాజు యొక్క వంశస్థుడు శ్రీరామచంద్ర ప్రభు. సో ఇక్కడ ఒకటి చెప్పారు, స్టార్టింగ్ పాయింట్ చెప్పారు ఇక్ష్వాకు మహారాజ్ అని. దాని తర్వాత చెప్పారు రాజ ఋషయో విదుహు, రాజ ఋషులు తెలుసుకునేవారు. విదుహు అంటే తెలుసుకోవడం, బోధించడం. సో ఒకరి నుంచి వారికి అది వచ్చేది అని అంటున్నారు. సో శ్రీరామచంద్ర ప్రభు కూడా ఆ లింక్ లోనే ఉన్నారు. అంటే దాని అర్థం అజ మహారాజా మరియు ఇతను దశరథ మహారాజు, సో వారందరూ కూడా ఈ భగవద్గీతని తెలుసుకున్నారు, వారి పిల్లలకి బోధించారు, వారు కూడా పాటించేవారు. సో అందుకోసమనే శ్రీరామచంద్ర ప్రభు యొక్క రాజ్యం అంత సంపన్నంగా ఉండేది. ఎందుకు అని అంటే భగవద్గీతని పాటించేవారు అతను. సో పాటించేవారు, దాన్ని తన భావి తరాల వాళ్ళకి ఎక్స్ప్లెయిన్ చేసేవారు. సో ఈ రకంగా
ఒక రాజు ఎప్పుడైతే భగవద్గీతని పాటిస్తారో, దాన్ని బోధిస్తారో, అప్పుడు ప్రజలందరూ కూడా సుభిక్షంగా ఉంటారు. సో ఇక్కడ కూడా ఉత్తనపాద మహారాజు అంత గొప్ప రాజఋషి. ఆయన సాధారణమైన వ్యక్తి కాదు. అతని పేరు శ్రీమద్ భాగవతంలోని చర్చల కోసం వచ్చింది అని అంటే అతను సాధారణమైన వ్యక్తి అయితే కాదు. సో ఇన్ఫ్యాక్ట్ సునీతి, సురుచి వారందరూ కూడా ఎందుకు వారి పేర్లు అంత మారుమోగిపోతోంది ఒక శ్రీమద్ భాగవతంలోని, మరి వారి గురించి చర్చ వస్తుంది అని అంటే దాని అర్థం ఏంటి? సురుచి అయితే వారేం గొప్ప పని చేయలేదు కదా, మరి ఎందుకు వారి పేరు చర్చలోకి వస్తుంది? సురుచి అనే పేరు చాలాసార్లు వచ్చింది కదా శ్రీమద్ భాగవతంలో. అంటే ఆమె అలా చేసిన దాని వల్లే ధ్రువుడు అంతటి గొప్ప ఖ్యాతిని పొందగలిగాడు, విలువైన భగవంతుడి ఆశీస్సుల్ని పొందగలిగాడు. అది భగవంతుని యొక్క ఆశీస్సులు ఎలాగో పొందాలని ఉన్నది. మీరు చెప్పింది కూడా పార్షియల్లీ కరెక్ట్. బట్ ఏంటంటే ఆవిడ సురుచి తన తప్పును తెలుసుకొని ఇప్పుడు ధ్రువ మహారాజ్కి ఆవిడ శరణాగతి అవుతున్నారు. ఆవిడ తన తప్పును తెలుసుకున్నారు. సో ఇక్కడ మళ్ళీ అదే పాయింట్, అపిచేత్సు దురాచారు, పాపం చేశారు ఆవిడ, ముందు అవమానించారు తెలియకుండా. కాకపోతే తన తప్పును తెలుసుకొని ఇప్పుడు క్షమాయాచన కోరుకుంటూ ధ్రువ మహారాజ్ ముందు నతమస్తకులై ఉన్నారు. సో ఈ రకంగా ఉన్న దానివల్ల ఇప్పుడు ఆవిడకు కూడా సుదురాచారం అయిపోయింది. ఎందుకు అని అంటే భక్తులకి పట్ల వారికి అంత ప్రేమ అనేది ఎవరైతే చూపిస్తారో వారు సహజంగానే భగవంతుడి కైంకర్యాన్ని అందిన వారు. చూడండి, మీరు కూడా ఎవరైనా సరే కూడా నామ జపం చేయటం లేదు, సంకీర్తన అనేది చేయటం లేదు. కాకపోతే వారికి గురువు పట్ల మరియు ఇతర భక్తుల పట్ల వారికి గౌరవ భావం అనేది ఉన్నది, ప్రేమ భావం అనేది ఉన్నది. వారిని చూడంగానే ఒక ఆనందోత్సాహం అనేది వచ్చేస్తుంది అనుకోండి, వారికి స్వతహాగానే భగవంతుని కృప వచ్చేసినట్టుగా. వారికి క్వాలిఫికేషన్ ఏమీ లేదు. సో బహుశా నేను కూడా పూర్వజన్మలోనే అదే రకంగా ఏదో ఒకటి అయి ఉంటాను. నేను భక్తి అలాంటిది ఏమీ కూడా ఉండదు. కాకపోతే ఎవరో సంహౌ ఒక భక్తుడి పట్ల నాకు చాలా గౌరవం కలిగి ఉంటుంది. బహుశా వారంటే ఎందుకో తెలియని ఒక ఆప్యాయత కలిగి ఉంటుంది. సో వారు ఆ ఆప్యాయతను చూసి వెంటనే కరుణిచ్చేసి ఉంటారు. సో మామూలుగా వీధి కుక్కల మీద వాటికి చూడండి, ఎక్కడైనా ఒక వీధి కుక్కలు వచ్చాయనంటే కొంతమంది వాటిని ముద్దు చేస్తారు, వాటికి ఏదో ఒకటి తినేదానికి ఇస్తారు. సో ఎందుకు ఇస్తారు అంటే కారణం ఏమైనా ఉందా? ఏమీ లేదు, ఊరికనే. సో ఈ రకంగా భక్తుల పట్ల ఎవరైతే ప్రేమను చూపిస్తారో ఆ భక్తులకి అకారణంగానే దీన్ని వాళ్ళు అన్నోన్ కాజ్ ఆఫ్ మెర్సీ అంటారు ఇంగ్లీష్లోని. సో ఎందుకు కరుణ దొరుకుతుందో కూడా తెలియదు అనమాట. సో ఆ రకంగా పూర్వజన్మలో నేను ఏదో ఒక శునకం ఆ రకంగా అయి ఉంటాను. ఎవరో భక్తుడు నాకు ప్రేమగా కొద్దిగా ఇది తినిపించుంటారు, ప్రసాదం ఏదో ఒకటి. సో ఆ రకంగా అయిన దానివల్ల సో భక్తుల యొక్క కైంకర్యం అనేది లభిస్తుందంటే అది చాలా చాలా ఉత్తమమైన స్టేజ్. అది నిజం చెప్పాలంటే దాంట్లో సిగ్గుపడాల్సిన విషయం ఏమీ లేదు. సో ఈ రకంగా భక్తులు అవ్వడం అనేది చాలా గొప్ప విషయం. అండ్ భక్తుల పట్ల ప్రేమగా వ్యవహరించే వారికి అన్ని శుభం జరుగుతుంది. సో మామూలుగా భగవంతుణ్ణి మనం అంటే ఇష్టపడుతున్నాము, సో భక్తిలో ఉన్నాము, భక్తులము అని అంటే ఇంటి బయట ముగ్గేయడం లేక దీపం వెలిగించడం, సో అవి కూడా ఒక రకమైన పద్ధతులే. బట్ దానికంటే ఇంపార్టెంట్ ఏంటి అని అంటే భక్తుల పట్ల ఆ ప్రేమ భావాన్ని కలిగి ఉండడం, నామం పట్ల అంత రుచి కలిగి ఉండడం. సో అది పర్ఫెక్షన్ స్టేజ్. సో శ్రీమద్ రామానుజాచార్యుల వారు ఆ సాంప్రదాయం నుంచి శ్రీ చైతన్య మహాప్రభు ఇది ఇన్కల్కేట్ చేసినవి ఈ రెండు ఉన్నమాట. ఒకటి ఏంటి అని అంటే రెండు క్వాలిటీస్ ఉన్నాయి. సో అందుకోసమే మన సాంప్రదాయాన్ని బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం అంటారు. సో మామూలుగా మీ అందరికీ తెలుసు 4 రకాల సాంప్రదాయాలు. బట్ ఆ 4 సాంప్రదాయాల్లో నుంచి కూడా బెస్ట్ ఏవైతే ఉన్నాయో చైతన్య మహాప్రభు వాటిని ఇక్కడ ఇన్కల్కేట్ చేశారు బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయంలో.
సో అందులో ముఖ్యంగా ఇది రామానుజాచార్యుల వారు శ్రీ సాంప్రదాయం నుంచి అతనికి చాలా నచ్చింది ఏంటి అని అంటే ఫస్ట్ది అహైతుక భక్తి. సో భగవంతుని పట్ల నిస్వార్థ ప్రేమ, అన్యాభిలాషితం శూన్యం, జ్ఞాన కర్మాది అనావృతం. జ్ఞానము మరియు కర్మ దీంతోని అది టెయింట్ అయినట్టుది కాదు, అలాంటి భక్తి వారికి ఉన్నది. సో అది ఫస్ట్ అండ్ ఫార్మోస్ట్ థింగ్. నా సెకండ్ థింగ్ దీని నుంచి నేర్చుకున్నది ఏంటి అని అంటే భక్తుల పట్ల ప్రేమ భావం పెట్టుకోవడం. సో రామానుజాచార్యుల వారు ఆ శ్రీ సంప్రదాయంలో చూడండి, మామూలుగా ఎవరైనా భక్తులు వచ్చారు అని అంటే వారి పట్ల సహజంగానే ఒక ప్రేమ భావం అనేది వచ్చేస్తుంది. అది ఎస్పెషల్లీ శ్రీ సాంప్రదాయంలో ఉంటుంది. ఎవరైనా ఇద్దరు భక్తులు కలిశారు అని అంటే వారు ఎప్పుడో వారు ఇద్దరు అన్నదమ్ముళ్ళు కానీ ఇద్దరు వేరే అయిపోయి ఉన్న వాళ్ళలాగా ఆ రకంగా కలుస్తారు. సో అంత ప్రేమ భావం అన్నమాట. సో అందుకోసం దాన్ని ఇప్పుడు దీంట్లో ఇన్కల్కేట్ చేశారు. ఆలోచించండి ఒకసారి, ఇస్కాన్లోని మనం అంతా మందిరానికి వెళ్ళాము, ఎవరు పట్టించుకోలేదు, మనం అంతటి మనమే వెళ్తున్నాము, వారు వారి పనులు అంతా బిజీగా ఉన్నారు, మనం ఏదో వెళ్ళాం, నమస్కారం పెట్టుకున్నాం, కాసేపు కూర్చున్నాం, వచ్చేసాం బయటికి. ఆ రకంగా ఉంటే అసలు ఏమాత్రం కూడా ఎవరికి ఇంట్రెస్ట్ ఉండదు. కానీ అదే వచ్చి రాగానే ఇస్కాన్లో కానీ ఎలా జరుగుతుంది, ఏదో మనం చాలా కాలంగా అసలు మనం అక్కడ వాళ్ళని కలవలేదు అండ్ వాళ్ళు ఏదో మనకి ఆప్తమిత్రులు అన్నట్టుగా హరి ఓ ఎలా ఉన్నారు అనుకుని ఒక దండోత్ ప్రణామాలు, కనిపించంగానే చేతులు పట్టుకోవడం, ఇంతకాలం ఎక్కడికి వెళ్ళిపోయారు మీరు, ఎందుకు కనిపించలేదు అనుకొని మాట్లాడడం, రండి అసలు ముందు ప్రసాదం స్వీకరించండి, కాస్త చరణామృతం తీసుకోండి, ఇదిగోండి రండి దర్శనం చేసుకోండి అని చెప్పని ఫస్ట్ కొద్దిగా కాళ్ళకు కడుక్కునేదానికి నీళ్ళు ఇచ్చి దాని తర్వాత లోపలికి తీసుకెళ్ళి దర్శనం చేయించి ప్రసాదం పెట్టి ఇంకొద్దిగా వేసుకోండి అని చెప్పని. సో మనం ఏదో మన ఇంటికే మన చుట్టాలింటికి వచ్చినట్టుగా ఆ రకంగా వారి ఆప్యాయతను ఎప్పుడైతే చూపిస్తారో అప్పుడు ఇంకా ఈ ప్రేమ అనేది పెరిగిపోతుంది. ఇది డివోటీస్ యొక్క లక్షణం. అండ్ ఇది శ్రీ చైతన్య మహాప్రభు తీసుకొని వచ్చింది మనకి శ్రీ సాంప్రదాయం నుంచి. సో దానివల్ల ఏమైంది అని అంటే మనకందరికీ కూడా ప్రేమ భావం అనేది, ఆ హ్యాపీనెస్ అనేది ఒక డివోటీని చూడంగానే సహజంగానే వచ్చేస్తుంది. సో ఇదే సిచ్యువేషన్ ఉన్నది ఇప్పుడు ఇతన్ని కూడా, ఉత్తానపాద్ మహారాజు కూడా. అతని కొడుకుని అందరూ మెచ్చుకుంటున్నారు అనే దానికంటే కూడా ఒక గొప్ప భక్తుడిని అందరూ మెచ్చుకుంటున్నారు అనే ఒక హ్యాపీనెస్ ఆయనలో ఉన్నది. సో నెక్స్ట్ 54 శ్లోకం. ది హోల్ సిటీ వాజ్ డెకరేటెడ్ విత్ కాలమ్స్ ఆఫ్ బనానా ట్రీస్ containing bunches of fruits and flowers, and betel nut trees with leaves and branches were seen here and there. There were also many gates set up with the structure to give the appearance of sharks. So ఎంత బాగా అందంగా ఆ ఊరిని డెకరేట్ చేశారు అనే దాని గురించి చెప్పున్నారు. సో ఫ్లవర్స్, ఫ్రూట్స్ అంటే పళ్ళు మరియు పువ్వులు మరియు దీపాలంకరణ మరియు నీటి కుంభాలు అవంతా కూడా పెట్టి రకరకమైన ఒక రంగు వస్త్రములతోని అవంతా కూడా, మరియు మోతి అంటే దాన్ని ఏమంటారు, పర్ల్స్, తెలుగులో ఏమంటారు, ముత్యాలు, పూలమాలలు మరియు చూతపత్రములు అంటే మామిడి ఆకులు. ఇప్పటికీ కూడా మనం మామిడి ఆకులు, అరటి ఇది దాన్ని ఏమంటారు, చెట్టు కూడా కాదు, దాన్ని ఒక పార్ట్, అరటి బోదెలు మట్టలు ప్రభుజీ, కరెక్ట్. సో అవి ఇప్పటికీ కూడా మామూలుగా మన దీని సైడ్ చాలా అది చేస్తారు. ఈవెన్ కొబ్బరి ఆకులు, సో కొబ్బరి మట్టలతోని వాటన్నిటితోని కూడా డెకరేషన్ అనేది చేస్తారు. సో ఇదంతా ఎందుకు, ఒక గొప్ప భక్తుడు వస్తున్నారు, సో అందుకోసమని ఆ ఊరినంతా కూడా. కాకపోతే ఇవాళ కాలంలో ఏమవుతుంది,
ఇదంతా కూడా రీప్లేస్ అయిపోతుంది ఆర్టిఫిషియల్ వాటితోని, లైట్స్ వాటితోని, షామియానా. సో ఆ రకంగా పెట్టుకొని అదంతా ఆర్టిఫిషియల్ అయిపోతుంది ఇప్పుడు. బట్ నెవర్ ది లెస్ ఇది ట్రెడిషనల్ వేస్, ఇది సాంప్రదాయక పద్ధతులు. ఇవంతా కూడా ఏంటి అని అంటే ఈ రకంగా ఉన్నది అని అంటే ఒక ఆస్పీషియస్ ఎన్విరాన్మెంట్ క్రియేట్ అవుతుంది. సో ఇదంతా కూడా ఈ రకంగా అరేంజ్మెంట్స్ అనేది అంతా కూడా జరిగింది. అండ్ అట్ ది సేమ్ టైం ఎందుకోసం ఈ అరేంజ్మెంట్స్, నాట్ జస్ట్ ధ్రువ మహారాజ్ని కేవలం ఆ ఊరి వాసులు మాత్రమే వారిని చూద్దాం అనేసి అని మాత్రమే కాదు. సో అక్కడ ఎందుకోసం అని అంటే ఇతర లోకముల నుంచి దేవీ దేవతలు వారు కూడా వస్తున్నారు. సో వారు కూడా వీరిని ధ్రువ మహారాజుని ఒకసారి చూద్దామనేసి అని వారి మీద పుష్పవర్షాన్ని కురిపించాలని. అండ్ వచ్చేది వాళ్ళు ఎలా వస్తారు, మామూలుగా మనలాగా కాదు, వారందరూ వచ్చేది దీంట్లోని వారి పుష్పక విమానంలోని, లేకపోయిందా స్వర్ణ విమానం. సో దేవీ దేవతలు వారందరూ కూడా వచ్చేది మామూలుగా రారు, వారు స్వర్ణ విమానాల్లో వచ్చేవారు. అది కూడా స్వర్ణ విమానాలు ఏంటి అని అంటే మెరుస్తూ ఉండేటివి. సో గోడములు ప్రాకారములు అంతా కూడా వారు చాలా చాలా అందంగా రెడీ చేసి ఉంచారు. So in the capital city there were many places, city gates and surrounding walls which were already very very beautiful. And on the occasion all of them were decorated with golden ornaments. సో బంగారపు ఆభరణాలతోని ప్రతి ఒక్కరూ కూడా అంత సుశోభితులయ్యును. అన్ని ప్రదేశాలన్నీ కూడా సుశోభితంగా ఉన్నింది. The domes of this city places glittered, as did the domes of beautiful airplanes which hovered over the city. సో ఆ ఊరినంతా కూడా బంగారపు ఆభరణాలతోని సుశోభితులు చేశారు. మనం వింటూ ఉంటాము పాతకాలంలోని బంగారు ఆభరణాలు అంతా కేవలం మానవులు మాత్రమే కాదు, అలంకరణ కోసమని కూడా అంతలానే చేసి ఉంచేవారు. సో అంత అద్భుతంగా ఉండేది ఊర్లంతా కూడా. అండ్ అట్ ది సేమ్ టైం దేవీ దేవతలు వారందరూ కూడా దీంట్లోని వారి యొక్క విమానాల్లోని, సో బంగారపు విమానాల్లోని వారు వచ్చేవారు. సో ఎందుకు, ఒక్కసారి ధ్రువ మహారాజు యొక్క దర్శనం చేసుకుందాం అనేసి అని. దానివల్ల ఉపయోగం ఏముంటుంది అసలు, డివోటీస్ని చూడడానికి అంత దూరం నుంచి రావాల్సిన అవసరం ఏముంది? డివోటీస్ని చూడడానికి అంత దూరం నుంచి అసలు అవసరం ఏముంటుంది చెప్పండి? వాళ్ళు భగవద్ దర్శనం చేసుకోగలుగుతున్నారు, అనుభూతి పొందగలుగుతున్నారు అని. అనుభూతి పొందితే మాతాజీ మనకు కూడా ఆ శుభవీక్షణం మన మీద పడుతుందని. సో మోస్ట్ ఇంపార్టెంట్ థింగ్, డివోటీస్ని కానీ భగవంతుడి గుడికి కానీ వెళ్ళేటప్పుడు ఇప్పటికీ కూడా ఒక ధారణ ఉన్నది అందరికీ. మందిరానికి వెళ్ళేటప్పుడు కొద్దిసేపు జస్ట్ కూర్చొని వెళ్ళిపోదామని అంటారు. సో పెద్దవాళ్ళని చూశారు అని అంటే, ఎవరినైనా పిల్లలు వాళ్ళతో పాటు వెళ్ళినప్పుడు దర్శనం అంతా అయిపోయింది, దాంతో ఏం చేస్తారు, బయటకు వచ్చేటప్పుడు కొద్దిసేపు కూర్చొని వెళ్దామంటారు. సో ఎందుకోసం అన్నది ఎవరికైనా తెలుసా? ఆరా ఉంటుంది కాసేపు స్మరణ చేయడానికి, హరికథ వినడానికి, దర్శించిన రూపాన్ని కొంచెం ధ్యానం చేయడానికి. అక్కడున్న పాజిటివ్ ఎనర్జీ కోసం ప్రభు, పాజిటివ్ వైబ్రేషన్స్ ఉంటాయి ప్రభు గుడిలో. భగవంతుడి రూపాన్ని కొంచెం రూపాన్ని ధ్యానిస్తూ స్మరణ చేసుకోవడం. ప్రతిదానికి ఒక ఇది ఉన్నది. యాక్చువల్ గా భగవంతుడు ముందు వెళ్ళినప్పుడు కళ్ళు మూసుకోకూడదు, అక్కడ కళ్ళు తెరుచుకొని దర్శనం చేసుకోవాలి. మరెందుకు కళ్ళు మూసుకుంటారు అని అంటే అది తెలియక, బయటకు వచ్చిన తర్వాత అప్పుడు ఒకసారి కళ్ళు మూసుకొని ఆ రూపాన్ని ధ్యానించుకునేదానికి. బట్ గుడిలోని ఎప్పుడైనా ఒక అతను చెప్పారు, ఒక డివోటీ ఇందాక చెప్పారు, యాక్చువల్గా గుడిలోని ఎందుకు కూర్చోవాలి అని అంటే కొద్దిసేపు కోసం అని అంటే హరికథ కోసం. సో ఆ హరికథని వినేది అనేది చాలా ఇంపార్టెంట్. అది ఇవాళ రేపు ఏం జరుగుతోంది, మనందరం చేస్తున్నది ఏంటి అని అంటే డిపెండింగ్ ఆన్ ఎంత దూరం గుడి ఉంది, ఎంత ఫేమస్ ఆ గుడి. అదే మనం మన ఇంటి పక్కన ఉండే గుడికి, అది కూడా ఎప్పుడు వెళ్తాం, ఏదైనా అకేషన్ ఉన్నదంటే, న్యూ ఇయర్ డే అలాంటి వాటికి,
లేకపోయిందా ఏదైనా పెద్ద ఫెస్టివల్ ఉన్నది. సో యాజ్ దో భగవంతుడు మిగతా దీంట్లోని మనం ఆ రోజు వెళ్ళకపోతే కోపడిపోతారు అన్నట్టుగా. సో శ్రీరామనవమి వచ్చిందంటే రాముల వారి గుడికి మాత్రమే వెళ్ళాలి. ఆ రోజు వెంకటేశ్వర స్వామి గుడికి అంతా వెళ్ళాల్సిన అవసరం లేదు. సో అందుకోసం ఆ రోజు చూడండి రాముల వారి గుడిలో ఫుల్ రష్ ఉంటుంది. సో ఇంటి దగ్గర ఉండే గుడి నార్మల్ అకేషన్ మనం మైండ్లో పెట్టుకొని వెళ్తాం. సర్వసాధారణంగా అక్కడ 10 రూపాయలు ఆ రకంగా మ్యాక్సిమం ఎవరైనా వేసేది. అక్కడ మీరు ఎవరినైనా చూడండి 100 రూపాయలు ఆ రకంగా వేస్తారా? వేయరు. కానీ అదే కొండకు వచ్చారు అని అంటే మైండ్ సెట్ కనీసం 100 రూపాయలు వేయాలి. ఎందుకు? అంత ఈజీలీ యాక్సెసిబుల్ కాదు. ప్రతి ఒక్కరు ఎప్పటికప్పుడు వేయలేరు. కాబట్టి అక్కడికి వెళ్ళి దాంట్లోని 100 రూపీస్ 101 రూపీస్ ఆ రకంగా వేస్తారు. సో ఇదంతా కూడా మనకి మైండ్ సెట్ అనమాట. మనం పెట్టుకొని ఉంటాం మైండ్లో. గుడికి వెళ్ళాలంటే ఏం చేయాలి? అక్కడ ఏం చేయాల్సింది ఉంటుంది? సర్వసాధారణంగా వారు ఆరతి ప్లేట్ తీసుకొని వస్తారు. ఆరతి ప్లేట్కి నమస్కారం పెట్టుకోవాలి. ఆరతి ప్లేట్లోని మనం వేయాలి. హుండీ ఉంటుంది కానీ హుండీలో వేయం. ఎందుకు? పూజారి చూడాలి నేను డబ్బులు వేస్తున్నాను అని. దానివల్ల ఏమొస్తుంది? పూజారి మనకి ఆశీర్వదిస్తారు. ఆ శతకోపం ఒకసారి కొద్దిసేపు ఎక్స్ట్రా టైంలో మనకి తల మీద పడతారు, ఆశీర్వదిస్తారు. అది కూడా ఏం ఆశీర్వాదం కావాలి ప్రతి ఒక్కరికి? ధనధాన్య ఫలసిద్ధిరచ్చు. సో ఆ రకంగా వారికి ఆశీర్వాదం కావాలి. ఉన్నత విద్యా ప్రాప్తి వస్తు, లేకపోయిందా గొప్ప ఉద్యోగంలోని మంచి వృద్ధి కావాలి, వారి బిజినెస్లోని వారు ఇంకా ఉత్తీర్ణులు కావాలి. సో విదేశీ ఇన్ఫాక్ట్ హైదరాబాద్లోని అయితే వీసా వెంకటేశ్వర స్వామి వారు చెప్తూనే ఉంటారు, నాయనా ఇక్కడ హుండీలోని ఏమాత్రం డబ్బులు వేయొద్దండి అని. సో అక్కడ జనాలందరూ తిరుగుతూనేది ప్రదక్షిణ చేస్తూ ఉంటారు. 108 ప్రదక్షిణలు. ఎందుకోసమని? వాళ్ళకి వీసా కావాలి. భగవంతుణ్ణి మనం అడిగేది ఇదా? దీనికోసమనా వెళ్ళేది మందిరానికి? సో అక్కడికి వెళ్ళినా సరే కూడా ఇవంతా కూడా కేవలం చరణామృతం తీసుకోవడం, శతకోపం పెట్టించుకోవడం, నమస్కారం పెట్టుకోవడం, ఒక కుంకుమ బొట్టు పెట్టుకొని 3 ప్రదక్షిణలు కూడా కాదు, ఒక ప్రదక్షిణ ఏమైనా చేస్తే చేయొచ్చు. మళ్ళీ జస్ట్ పేరు కోసం జస్ట్ అలా కూర్చుంటారు. మళ్ళీ అక్కడ కూర్చొని గ్రామ్య కథలే. మిత్రు బంధువులతో పాటు వెళ్ళున్నామని అంటే గ్రామ్య కథలు. భగవంతుడి గురించి ఏం చర్చ ఉండదు. ఉన్నా సరే కూడా కొద్దిసేపు. మందిరం బయటికి రాగానే అదేదో పరకాయ ప్రవేశం చేసినట్టుగా మన శరీరాన్ని మనం విడిచిపెట్టి ఇంకొక శరీరంలో వెళ్ళిపోయినట్టుగా అంతే. మందిరం నుంచి బయటికి రాగానే ఆ టాపిక్స్ కంప్లీట్లీ ఖతం అయిపోయింది. ఆ టాపిక్ దాని గురించి ఇంకా మాట్లాడడం భగవంతుడి గురించి. బయటకు వచ్చిన తర్వాత మళ్ళీ మిగతా విషయాలు, ఈరోజు ఏం తినాలి, ఎక్కడ తినాలి, ఎవరు ఏం చేశారు. కానీ మందిరానికి వెళ్ళే కారణమే వేరే. అసలు అక్కడ హరి కథ వినాలి, భగవంతుని యొక్క స్తుతి వినాలి, సంకీర్తన చేసుకోవాలి. భగవంతుని యొక్క విగ్రహాలు మన ఇంట్లో కూడా ఉండొచ్చు, వారికి మనం స్మరణ కూడా చేసుకోవచ్చు. కానీ మందిరానికి ఎందుకు వెళ్తాము అని అంటే లైక్ మైండెడ్ పీపుల్, భక్తులందరూ వస్తారు అక్కడ. అది కొండ మీదకి అందుకోసం వెళ్ళినప్పుడు గోవింద గోవింద అనేసి చెప్తూ ఉంటారు. అందరూ కలిసి ఎందుకు చెప్తారు? 7 కొండల వాడ వెంకటరమణ గోవింద అనగానే అందరూ కలిసి గోవింద అని అంటారు. ఎందుకు అంటే అది కూడా ఒక రకమైన సంకీర్తన. ఒక్కరే చేశారు అని అంటే జపము, నలుగురితో కలిపి చేశారంటే సంకీర్తన. టు బి స్పెసిఫిక్, మోర్ దెన్ 1 మెంబర్ కలిసి చేస్తున్నారంటే అది సంకీర్తన. ఎందుకనంటే ఒకడే చెప్పారు అని అంటే అది వాయిస్ కొద్దిగా లోవర్ అయిపోవచ్చు కొద్ది టైం తర్వాత. కానీ ఒక నలుగురితో పాటు కలిసి చెప్పారు అని అంటే ఒకళ్ళు అలిసిపోయినా ఇంకొకరు అందుకుంటారు అనే ఉద్దేశంతో. సో హరికథ అనేది మోస్ట్ ఇంపార్టెంట్. సో మీరు అందుకోసమే మీరు చూసినట్లయితే అన్నమాచార్యుల వారు ప్రతి ఒక్క శ్లోకానికి అతను అవపోసన పెట్టేశారు భగవద్గీతని, భాగవతంని. సో ప్రతి దానికి ఒక కరెస్పాండింగ్ కీర్తన అనేది ఒకటి ఉన్నది. సో నిండైన బ్రాహ్మణుడు నెట్టు భూమి ఒకటే, చండాలుడు ఉండేటి సరిభూమి ఒకటే. సో దానికి కరెస్పాండింగ్ ఇదేంటి శ్లోకము? ఎవరికైనా తెలుసా?
విద్యా వినయ సంపన్నే విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని. ఎగ్జాక్ట్లీ. అసలు వర్డ్ టు వర్డ్ ఉపమానాలతో పాటు కూడా సేమ్ యాజ్ ఇట్ ఈస్ గా పెట్టారు. సో పుడమి ఏనుగు మీద కాయు ఎండ ఒకటే. సో ఇది ఏంటి, విద్యా వినయ సంపన్నే బ్రాహ్మణి గవి హస్తిని. ఒక బ్రాహ్మణుడు, ఒక ఆవు, ఒక ఏనుగు. సో ఈ పాటలో కీర్తనలో కూడా అదే ఉన్నది. అండ్ సునక మాంసము తినే చండాలుడు. సో చండాలుడు ఉండేటి సరిభూమి ఒకటే. అండ్ అలాగే మనకి శ్రీమద్ భాగవతం. సో నిగమ కల్పతరో గలితం ఫలం, దానికోసం ఏంటి కీర్తన? ఎవరికైనా తెలుసా? వినరో భాగ్యము విష్ణు కథ, వినరో భాగ్యము విష్ణు కథ, విను ఫలమిదివో విష్ణు కథ. సో ఇన్ఫాక్ట్ భాగవతం అంతా కూడా దాన్ని కంప్రెస్ చేసి కీర్తన. విష్ణు కథ అంటే ఏంటి? ఇదే శ్రీమద్ భాగవతమే విష్ణు కథ. సో ఆది నుండి సంధ్యా విధులలో వేదంబైనది విష్ణు కథ. సో మనకి అది విష్ణు కథ ఒక్కొక్క దాని గురించి మనకి ఇది చెప్తున్నారు. సదనంబైనది సంకీర్తనయై. శ్రీమద్ భాగవతంలోనే అంతిమంగా వచ్చేది ఏంటి మనకి? సంకీర్తన మహాయజ్ఞం గురించి చెప్తున్నారు. అదే మనకి ఫైనల్ యుగ ధర్మం అని. సో అందుకోసమే కీర్తనలో కూడా ఈ కీర్తనలోనే అదే చెప్పారు. సదనంబైనది సంకీర్తనయై. సో సంకీర్తన అనేది చేయండి అయ్యా, నామ సంకీర్తన అని ఏ రకంగా చెప్పగలరు ఎవరైనా సరే కూడా? అతను భగవద్గీత చదవలేదు, లేక శ్రీమద్ భాగవతం చదవకుండానే ఏదో పాటలు ఆయనకి తోచినట్టు రాసేశారనేది కానే కాదు. ఎందుకోసం గొప్ప గొప్ప వారందరిది కూడా కీర్తనలు అవి ప్రామాణికంగా ఉంటాయి. ఎందుకు వారు రచించిన కీర్తనలు అంతా కూడా భగవంతుడికి పాడి వినిపిస్తారు? ఎక్కడో విన్నాను నేను, ఎవరో కొంతమంది వారు ఓన్గా పాటలంతా రాసేసి సాయిబాబా వాళ్ళ దీంట్లోని ఏదిరా నీ మురళి ఊదరా ఒకసారి ఆయన చెప్పంగానే వచ్చి తీసుకొని ఊదేస్తారు ఇతను కృష్ణుడు. ఎంత అసలు అవమానకరంగా ఉంటుందనంటే కీర్తనలు అంతా ఎవరు పడితే వాళ్ళు రాయకూడదు. అది సో అన్నమాచార్యుల లాంటి వారు, అటువంటి గొప్ప గొప్ప భక్తులు వారు రాస్తే కీర్తనలకి విలువ అనేది ఉన్నది. సో అంతర్యామి అలసితి సొలసితి ఇంతటనీ శరణిదే వచ్చి తిని, అది ఏం శ్లోకం? ఎవరికైనా తెలుసా అది ఏం శ్లోకము? సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ. శరణం గురించే కదా అనుకున్నా నేను, కానీ ఆ కృష్ణుడు చెప్తాడు కదా ప్రభు, అందుకే డౌట్ వచ్చింది. కృష్ణుడు చెప్పారు, ఇతను దాన్ని పాటిస్తున్నారు. నీ శరణిదే వచ్చి తిని, మీ శరణానికి వచ్చాను నేను. మీరు చెప్పారు శరణాగతి పొందమని, ఇదిగో నేను వస్తున్నాను మీ శరణాగతి. సో ఇది అతని పాయింట్ ఆఫ్ వ్యూ నుంచి లోకమందరికీ కూడా చెప్తున్నది. అసలు ఆనిముత్యాలు ఒక్కొక్క కీర్తన కేవలం అన్నమాచార్యుల వారిది మాత్రమే కాదు, శ్రీరామదాసు గారిది కీర్తన కూడా ఇదే. దీన్నే శ్రీరామదాసు గారు కూడా ఒకటి ఇది చేస్తున్నారు. ఏది శరణాగతిది? ఎవరికైనా తెలుసా? సో నామము దీనికోసం అనేసని ఇది జపము, దాని మీద కూడా ఒకటి ఉన్నది. శ్రీరామ నీ నామం ఎంతో రుచి. సో కదలి ఖర్జూరాది ఫలముల కన్నను. సో ఆ ఫలము అనేదే మామూలుగానే ఎంతో తీయగా ఉంటుంది. ఎంత తీయగా ఉంటుంది ఎవరికేం తెలుసు? ఎవరు రుచి చూడలేదు కదా. ఎలా ఉంటుంది అని అంటే దానికి ఉపమానంతో పాటు చెప్తున్నారు. కదలి ఖర్జూరాది ఫలముల కన్నను. సో వాటికంటే కూడా రుచిగా ఉంటుంది. అంటే వీళ్ళు ఆలోచించుకోవాలి, ఓహో ఈ ఫలములే ఇంత రుచిగా ఉన్నదని అంటే ఆ ఫలం కంటే కూడా రుచిగా ఉందా నామ జపం?
సో అంత రుచిగా ఉన్నది అని చెప్పని. సో నామ సంకీర్తన గురించి, నామంలో ఉండే రుచి గురించి, వాటి గురించి చెప్పున్నారు. సో వీదంతా కూడా ఒక్కొక్క కీర్తన మీరు తీసుకున్నట్టయితే ఆణిముత్యం అది. భగవద్గీతని, శ్రీమద్ భాగవతంని, గ్రంథరాజైన భాగవతంని వారు అవపోసన పట్టున్నారు. సో దాన్ని వారు కీర్తన రూపంలో అందిస్తున్నారు. అండ్ ఇంకోటి కూడా ఉన్నది, సమాశ్రితాయే పాదపల్లవప్లవం మహత్పదం పుణ్యేశోమురారి భవాంబుది వత్సపదం పరం పదం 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 యద్విపదం నతేషాం. దానికి ఇతను ఆదిశంకరాచార్యులు వారు ఒక కీర్తనలోని చెప్పున్నారు. ఏదది? భజ గోవిందం ప్రభుజీ. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్స్యే సన్నిహితే కాలే. ఇన్ఫాక్ట్ ఇది శ్లోకం ఎక్కడిది? ఏ శ్లోకం ఇది? నహి నహి రక్షసి దుఃఖృన్ కరడే. ఇదేం శ్లోకం? అంతకాలేసా ప్రభు? కాదు కాదు. ఆలోచించండి. భగవద్గీత మీకు అందరూ చదివిన వారు. మా మనుస్మృత్యచ మయ్యర్పితమన బుద్ధిః కాదు మాతది, కాదు కాదు. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్సే సన్నిహితే కాలే. ఎప్పుడైతే చావు పశ్యంతి జ్ఞాన చక్షుషం. కాదు చావు దగ్గరికి వస్తున్నప్పుడు కాదు మాతాజీ, వినండి. మాతా ప్రభు చెప్తారు. ప్రభుజీ చెప్తారు. నేను కాదు చెప్పింది. ఇన్ఫాక్ట్ శంకరాచార్యులు వారు అతను చెప్పింది భజ గోవిందం భజ గోవిందం. నేను చెప్పేది పూర్తిగా వినండి. గోవిందం భజ మూఢమతే సంప్రాప్స్యే సన్నిహితే కాలే. ఎప్పుడైతే చావు దగ్గర పడుతూ ఉంటుందో నహి నహి రక్షసి దుఃఖం కరణే. ఆ దుఃఖం, ఆ బాధ ఏదైతే ఉన్నదో దాని నుంచి ఇంకేది కాపాడలేదు. కేవలం కాపాడేది ఏంటి అని అంటే భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య ఛాయతే మహతో భయాత్. భయం అనేసి చెప్తున్నాను కదా. మహతో భయాత్, పెద్ద నుంచి పెద్ద భయం నుంచి కాపాడుతుంది. ఏది? చావు అనేది వచ్చింది అని అంటే అదే అసలు పెద్ద భయం. ఎవరికైనా తెలిస్తే వాడు చచ్చిపోతారు అనేసని దానికంటే మించిన భయం ఏముంటుంది? నరకం అనేది ఇంకో పెద్ద భయం. సో ఇవన్నీ భయాల నుంచి తొలగిస్తుంది. సో ఇంకొకటి మనకి దీంట్లోని కూడా శ్రీమద్ భాగవతంలో ఉండేది మనకి భవాంబుదీం వత్సపదం పరం పదం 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 యద్విపుతం పదం పదం యద్విపుతం నతేషాం. సో ఇక్కడ మురారిని పట్టుకోమని అంటున్నారు. సేమ్ యాజ్ ఇట్ ఈజ్ అక్కడ కూడా శ్లోకంలో చెప్పేశారు, దీంట్లో కీర్తనలోని. సో మురారి పాదముల్ని పట్టుకోండి అని చెప్పని. సో ఎవరు చెప్పగలరు? అసలు ఏ రకంగా చెప్పగలరు? వారెవరు కూడా శ్రీమద్ భాగవతం భగవద్గీత చదవకుండానే వారు పాడేశారు అని ఎలా చెప్పగలరు? ఎందుకనంటే వారికి తెలుసు కలియుగంలో పుట్టబోయే వారందరూ కూడా సుమంద మంద మతయోహ. సో తెలివి అనేది, ఆయుష్ అనేది అంతా కూడా అల్పమైపోతుంది. సో అందుకోసమని వారందరూ కూడా ముందుగానే చెప్పేశారు. వారికి సంస్కృతం అనేది అర్థం కాకపోవచ్చు. సో అందుకోసమనే దాన్ని సింపుల్ లాంగ్వేజెస్లోని మనకి అర్థమయ్యే తెలుగు భాషలోని అన్నమాచార్యుల వారు మరియు ఇతను శ్రీరామదాస్ గారు వారు రచించారు. సో దట్ మనం దాన్ని పాడుకోగలం, మనం దాన్ని అర్థం చేసుకోగలం. తెలుగులో పాడితే కనీసం అర్థం అవుతుంది అని. సంస్కృతం ఎలాగో మనకు అర్థం కాదు కాబట్టి తెలుగులోని వారు దాన్ని అనువాదం చేసి పాడారు, ఒక పాటలాగా. ఏదో ఒక రకంగా మనం పాడుకుంటామని. సో ఆ రకంగా అసలు ఒక్కొక్క కీర్తన చూసామనంటే ప్రతి కీర్తనకి కూడా ఏదో ఒకటి కరస్పాండింగ్ ఇది ఉంటుంది.
అండ్ ఇది కూడా ఒకటి అన్నమాచార్య కీర్తన ఒకటి ఉన్నది కదా, ఏ పురాణమున ఎంత వెతకినా శ్రీపతి దాసుడు చెడడు ఎన్నటికి. అదేం కీర్తన, అది ఏం శ్లోకం అది? క్షిప్రం భవతి ధర్మాత్మ ధర్మాత్మ శాశ్వత శాంతిని. పర్ఫెక్ట్. సో కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఇదే భగవద్గీతలో శ్లోకాన్ని అక్కడ వాళ్ళు కీర్తన రూపంలో పాడారు. సో ఈ రకంగా మీరు అన్నమాచార్యుల వారు వారందరూ రచించిన కీర్తనలు వాటిని చూశారు అని అంటే, త్యాగరాజుల వారు, తిక్కన్న, వారందరూ కూడా వారి భగవంతుని యొక్క స్తుతిలో ఒక్కొక్కటి కూడా మీరు విన్నట్లయితే అదంతా కూడా ప్రతి ఒక్కటి కూడా భాగవతం మరియు భగవద్గీత, దాన్నే వారు ఇది చేస్తూ ఫాలో చేస్తూ ఇక్కడ మనకి కీర్తనల్లాగా రాశారు. సో దట్ ప్రతి ఒక్కరికి అర్థమయ్యేలాగా. అండ్ కమింగ్ బ్యాక్ టు ది టాపిక్, ధ్రువ మహారాజ్ ఒక గొప్ప భక్తుడు. అతని కేవలం దర్శన మాత్రం. సో ఎందుకోసం వారిని కలిసేదానికి ఇంతమంది వస్తున్నారు, వీళ్ళందరూ రావాల్సిన అవసరం ఏమొచ్చింది? ఎందుకు అని అంటే, మిగతా లోకాల్లోని ఈవెన్ అప్ టు బ్రహ్మలోకం దాకా కూడా అందరికీ అంత ఈజీగా భగవంతుని యొక్క దర్శనం కలగలేదు. చాలా తక్కువ మందికి అయింది దర్శనం. అండ్ మనకి భగవద్గీతలో అది కూడా ఇచ్చేస్తున్నారు. ఏంటి అని అంటే, వాళ్ళందరూ కూడా ఎవరెవరైతే రెండు రకాలు, ఒకటి మనకి ఎవరు రెండు రకాల వారు, ఒకటి క్షరులు మరియు అక్షరులు. క్షరులందరూ ఈ లోకంలో ఉన్నారు. మనమంతా రిపీటర్ బ్యాచ్. మనం ఎన్నో కొన్ని కోట్ల జన్మగా మనం ప్రయత్నించేదానికి భగవంతుడు ప్రయత్నిస్తున్నారు, మనం చదువుతామేమో అనేసి అని, భగవంతుడి యొక్క పట్ల ప్రేమ అనేది వస్తుందని. కానీ మనం ప్రతిసారి ఎగ్జామ్లో ఫెయిల్ అయిపోతున్నాము. సో ఫెయిల్ అయిపోయి మళ్ళీ అదే క్లాస్ మనం చదువుతున్నాము. కానీ 75% ఆఫ్ ది క్లాస్ పాస్ అయిపోయారు, వెళ్ళిపోయారు. 3/4 ఆఫ్ ది సృష్టి ఆధ్యాత్మిక సృష్టి, ఆధ్యాత్మిక లోకాలు. సో 75% ఆఫ్ ది క్లాస్ పాస్ అయిపోయారు. మనం ఆ 25%లో ఉన్నాం, ఫెయిల్ అవుతున్నారు. రిపీటెడ్లీ ఫెయిల్ అవుతున్నాం మనం. ఒకసారి 2 సార్లు కాదు, కొన్ని కోట్ల సార్లు ఫెయిల్ అయిపోయాం మనం. సో ఈ రకంగా మన కోసమని మళ్ళీ ఏదో ఒక రకంగా వస్తారు అనే ఉద్దేశంతో వారు ఇటువంటి భక్తుల్ని పంపిస్తారు. సో దట్ వారిని కేవలం దర్శనం చేసుకుంటే చాలు, మనకి ఒక భక్తి అనేది మనలోని వస్తే రావచ్చు. ఎందుకనంటే మన గొప్పతనం వల్ల కాదు. వారు ఆ డివోటీ ఒకసారి మన పట్ల మన పక్కన చూశారు అని అంటే, ఎందుకో తెలియదు కరుణ వచ్చేసిందంటే, అయ్యయ్యో ఎంత ఇదిగా ఉన్నారు, అసలు భక్తి అనేదే లేదే వీరికి, ఎంత అసలు ఈ దరిద్రమైన సిచ్యువేషన్లో బ్రతికేస్తున్నారే వీళ్ళు అని కరుణ అనేది ఒక్కసారి వచ్చింది అని అంటే, వారికి కరుణ దృష్టితో వారు చూశారు అని అంటే భక్తులు చాలు. ఏమైనా ప్రూఫ్ ఉందా మనకి అలాంటిది? చాలా నీచంగా ఉండే వారి పట్ల ఒక భక్తుడు కరుణా దృష్టితో చూసి వారిని గొప్ప భక్తులు చేసేశారు. జగాయ్ మదాయ్ ప్రభుజీ. జగాయ్ మదాయ్ నిత్యానంద మహాప్రభు. సో నిత్యానంద త్రయోదశి నిన్ననే జరిగింది. సో నిత్యానంద మహాప్రభు యొక్క కృప అది కేవలం, లేకపోయింది అతను సాక్షాత్ బలరాముడు. అతను ఎవరిని సంహరించలేక కాదు, కానీ స్టిల్ అన్నీ తట్టుకుంటూ ఫ్రీగా నామాన్ని అది పంచిపెడుతున్నారు. సో దీంట్లోనూ కూడా ఒక కీర్తన ఉన్నది గౌడీయ వైష్ణవ సాంప్రదాయంలోని, ఫ్రీగా పంచిపెడుతున్నారు అందరికీ అని. యాక్చువల్గా ఇది కొన్ని కోట్లు బిట్ కాయిన్స్ ఇచ్చినా సరే కూడా మనం కొనలేనంత కాస్ట్లీ ఇది నామం, అంత ఈజీగా రాదు. అలాంటి దాన్ని ఫ్రీగా పంచిపెట్టేస్తున్నారు. అండ్ అంతేకాదు, నారదముని రత్నాకర్ అనే ఒక బోయవాడిని కలిసి అతనికి కూడా ఫ్రీగా ఇచ్చేశారు నామాన్ని. కేవలం కలిసిన వల్ల అతను గొప్ప భక్తుడైపోయి వాల్మీకిగా మారారు. సో ఈ రకంగా భక్తులని కేవలం దర్శిస్తే చాలు. సో ఈవెన్ నలకువేర, మణిగ్రీవ వారు చేసిన పాపానికి యాక్చువల్గా చెప్పాలి అని అంటే, వారికి ఒరిజినల్గా వచ్చింది నారదముని దగ్గర నుంచి శాపం, బయట లోకం కోసమని.
కానీ నిజం చెప్పాలి అని అంటే అతను వరం ఇచ్చారు. కేవలం చూసిన దానివల్ల వరం వచ్చింది ఆయనకి, వాళ్ళిద్దరికీ కూడా. ఏం వరము? సాక్షాత్ కృష్ణుడి యొక్క పాదపద్మములు తగిలి వారిద్దరూ కూడా లిబరేట్ అయ్యారు. ఇంకా దానికి మించి ఇంకేం కావాలి? సో ఈ రకంగా భక్తుడిని కేవలం దర్శన మాత్రంతోని ఏమవుతుంది అని అంటే, వారి కృపా దృష్టి అనేది మన పట్ల మన పక్కకు వచ్చింది అని అంటే, మన మీద వేశారు అని అంటే, మనం ఏ మాత్రం కూడా కష్టపడకుండానే, ఇది 2 పద్ధతులు ఉన్నాయి. ఒకటి ఇతనిలాగా ధ్రువ మహారాజ్ లాగా ఒక్కొక్కలా ఒకటి విడిచిపెట్టుకొని ఆ రకంగా కఠినంగా వారు తపస్సు చేసుకోవడం. రెండోది ఇస్కాన్ ఫాలో అయ్యేది. ఏంటి అని అంటే, భక్తుల పట్ల ప్రేమ ఆప్యాయత భావంతో ఉండడం. ఎవరికి తెలుసు, మీ అందరిలోంచి చాలా మంది భగవంతుని యొక్క కృపకి పాత్రలు అయి ఉండొచ్చు. మీ అందరి లాంటి పాదాలకు నేను నమస్కారం పెడితే, మీ అందరికి ఒకవేళ కృప కలిగిందని అంటే నా మీద, అరే పాపం ఈ మనిషి మీద కృప చూపించేద్దాం అనేసి అని అనుకున్నారంటే, మీలో ఒక్కరు అనుకున్నా సరే కూడా భగవంతుని కృప నాకు దొరకచ్చు. ఓకే, సో మనం ఇక్కడతో విరామం తీసుకుందాం, చాలాసేపు అయిపోయింది. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవృందికి జయ హో. నామాచార్య శ్రీ హరిదాస్